చేసి చూపిస్తాను. కొబ్బరి అంటే కొబ్బరి పేస్ట్తో బిర్యానీ. ఓకే, ఒక పెచ్చి తీసుకున్నాను, ముక్కలు చేసి మిక్సీలో వేసాను ఫ్రెండ్స్. అది మిక్సీ పట్టాను. కొబ్బరి పేస్ట్ తయారు చేసుకోవాలి ఫస్ట్. అలాగే స్టవ్ ఆన్ చేసుకొని బాండి పెట్టుకుందాం. దాంట్లో డాల్డా వేసుకుందాం. అలాగే ఆయిల్ కూడా వేసుకుందాం. మసాలా దినుసులు వేసుకోవాలి. సాజీరా, లవంగా, ఇలాచి, దాల్చిన చెక్క, మరాఠీ మొగ్గ, జాజికాయ, బిర్యానీ ఆకు, ఇవన్నీ అందులో వేసి వేయించాలి. వేగిన తర్వాత పచ్చిమిర్చి, అలాగే ఆనియన్స్ ముక్కలు కూడా వేసుకుందాం. ఒక ఆనియన్ సరిపోద్దండి, పెద్దది. బాగా ఫ్రై చేయాలి. అల్లం వెల్లుల్లి పేస్ట్ వేసేద్దాం. త్రీ స్పూన్స్ వేసాను అల్లం వెల్లుల్లి పేస్టు. ఈ కొబ్బరి పేస్ట్ బిర్యానీ చాలా బాగుంటుందండి, మీరు చేసుకోండి, చాలా టేస్టీగా ఉంటుంది. ఇది బాగా ఫ్రై అవ్వాలి. ఫ్రై అయిన తర్వాత కొబ్బరి పేస్ట్ చేసుకున్నాం కదా, దాన్ని దీంట్లో వేసేద్దాం. ఇది కూడా బాగా ఫ్రై అవ్వాలి. ఇది వేగింది ఫ్రెండ్స్. పుదీనా వేసుకుందాం. పుదీనా ఎక్కువ వేసుకోవాలి. ఒక కట్ట తీసుకున్నాను. కొత్తిమీర కూడా ఒక కట్ట. ఈ రెండు బాగా వేపాలి, ఫ్రై చేయాలి. కళ్ళుప్పు తీసుకున్నాం. అందులోని రైస్కి సరిపడా ఉప్పు ఇప్పుడే వేసేయాలండి. కొంచెం పసుపు, బాస్మతి రైస్ తీసుకున్నాను నేను. ఒక హాఫ్ అన్ అవర్ ముందే నానబెట్టి పెట్టుకున్నాను పక్కనే. మీరు నార్మల్ రైస్ అయినా తీసుకోవచ్చు. బాస్మతి రైస్తో బిర్యానీ చాలా బాగుంటుంది కదా ఫ్రెండ్స్. అందుకే నేను బాస్మతి రైసే చేస్తానన్నమాట, ఎప్పుడు చేసినా. అదొక హాఫ్ అన్ అవర్ నానితే సరిపోతుంది. ఓకే, వాటర్ వేసుకుందాం. ఒక గ్లాసు రైస్కి గ్లాసున్నర వాటర్ తీసుకోవాలి. నేనైతే 3 గ్లాసులు రైస్ తీసుకున్నాను. గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఒక గ్లాసు రైస్కి గ్లాసున్నర వాటర్. కడిగి పెట్టిన రైస్, నానబెట్టుకున్న రైస్. పెడదాం. చూద్దాం ఫ్రెండ్స్, నీళ్ళు మసులుతున్నాయి. ఉప్పు ఒకసారి చెక్ చేసుకోండి ఫ్రెండ్స్. చెక్ చేసుకొని సరిపోతే వేసుకోండి.
ఈ రైస్ అందులో వేసేవాలి వాటర్లో. సాల్ట్ సరిపోతే ఇప్పుడే చూసి వేసుకొని కలపాలి. ఈ బిర్యానీ చాలా టేస్ట్ ఉంటుంది ఫ్రెండ్స్, మీరు ట్రై చేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మూత పెడదాం ఒక 5 minutes. ఓకే, కుక్ అయిపోయింది ఫ్రెండ్స్. చూడండి ఇలా పొడి పొడిగా వస్తే అన్నం రెడీ అయిపోయినట్లే. ఓకే, దీంతో చికెన్ కర్రీ చాలా బాగుంటుంది ఫ్రెండ్స్. చికెను మటను ఏదైనా తీసుకోవచ్చు. నేనైతే చికెన్ కర్రీ చేశాను. దీనికి ఆల్రెడీ చేసి మీకు వీడియో పెట్టేశాను కాబట్టి మళ్ళీ నేను చికెన్ కర్రీ చూపించట్లేదు. ఓకే ఫ్రెండ్స్, అయిపోయింది చికెన్ కర్రీ. అది కూడా చూడండి.